95cm에 62cm, 깊이가 30cm가 돼요. 그리고 이거는 240kg를 견딜 수 있는 내구성을 가지고 있습니다. 그 얘기는 여기에 240kg를 넣으란 얘기가 아니고요. 70kg의 무게를 여기다가 넣어놨을 때 방지턱이나 이런 데를 지나갔을 때에도 이 레일이 견딜 수 있다는 얘기예요. 적지 않은 짐의 3배를 견딜 수가 있어야 되거든요. 그래서 240kg 내구성을 적용해놨기 때문에 인출되는 구조 때문에 여러분들이 스트레스 받을 일은 없다라는 거, 이건 다시 한번 강조해서 얘기를 드립니다. 매우 튼튼하게 만들었다는 거. 이거는 뭐 제가 올라가서 이렇게 흔들어도 전혀 문제없는 사이즈를 갖고 있다라는 거. 이게 저희 인출 구조의 특징입니다.